โมกแหนะ เปื้อความเป๋น ความเคารพของครูบาอาจ๋ารย์ เดินโดยเท้าเปล่านะ ศรัทธาเนอะ จะไปอู้กั๋นดัง เอาตั้งใจ๋เนอะ สุโขโหมะไปใจ๋ๆ เนอะ สุโขโหมะไปใจ๋ๆ โอ้ย เข้าลุ่นบาท แก้ว แก้ว ค่ำก็ไปไหนอ่ะ ดาเวท ตุ๊ลุงทาเปียะ มาถึงโกลาหลเนี่ยบอกเนี่ย เปียะ ตังหน้าเปียะเนี่ย ไป 2-3 บาทก็ติ๋ม 2-3 บาทก็ติ๋มบาท เอ้ย คุณก็มานักแต๊นักว่า ตุ๊เจ้ามีสองสามก้อ แล้วมันนั้น มันบ่สมดุลกั๋น บ้านเฮามีศรัทธาเต้าใดเนี่ย 300 ป๋ายอะ แล้วตุ๊เจ้ามีกี่ตุ๊น ก็มีตุ๊ลุงทากับเณรสามป๋อม มันบ่สมดุลกั๋นนะได้ มันไปกิ๋นเสี้ยง มันก็บ่กระเบิดใส่นะ มันบุญเนาไอ้นะ กิ๋นไปกึ่งปี๋มันก็บ่เสี้ยงเนอะ ตี้เปิ้นมาตานนะ โอ้ ของกิ๋นของตานหลวงเอ้ย เปิ้นตั้งใจ๋ทำปาณิตบรรจงขนาดนะ ปุตโต ของดีมล้ำของงาม เปิ้นตึงมาตานเนาะ เปิ้นตานข้าวบาตร เวลาตานข้าวหมายนึ่งก่อน แล้วไปเฝ้ากิ๋นเตอะ เอาไปตานไว้ก่อนเนี่ย ตานหื้ออี่ป้ออี่แม่เขาก่อน เปิ้นแป๋งไฮ่แป๋งนาหื้อเฮาเนี่ยเนาะ โอ้ ได้เห็ดนะ ได้เห็ดถอบมา ปุตโต ลิตรนึ่ง 300 กั๋นเนอะ ตุ๊ลุงเนี่ย ลิตร 300 กั๋นนะ เอามาตานหื้อก่อน เอามาตานหื้อก่อน อี่แม่เขา อี่ป้อเขาเนี่ย เปิ้นมักเนี่ย ตุ๊ลุงทาก็อย่าปันป้อนเนี่ย ไปเถิงเมื่อเจ๊าขอหื้อเป๋นข้าวงาย ไปฮอดเมื่อควายขอหื้อเป๋นแผ่นเสื่อแผ่นผ้า เดี๋ยวได้ไห้แล้ว ก็แต๊ดูเนาะ เปิ้นตึงมาตานก่อนเนาะ โอ้ ว่านั้นเน็ตกาไอ้จันน่ะเนาะ คุ้มลิ้วอะ อ้าว ต่อไปยื้อแหมตุ๊ โอ้ เปิ้นก็เข้ามาเถิงในศาลงศาลาแล้ว พระสงฆ์องค์เณรนั่งอยู่แตนอาสน์สงฆ์ปู้นแล้ว ศรัทธาก็เข้ามาเนอะ เข้ามาในศาลาเนอะ นั่งระยะห่างหื้อหน่อย ไปโหจู่กั๋นนะไห้เนอะ ไปลืมแมสนะ คุณหลวงคุณหลาย ไปลืมแมส ปุตโต พันธุ์ใหม่มันมา มันพัฒนานะ ฉะนั้นเฮาก็อยู่ระยะห่างนะ เอาผ้าปิดจมูกปิดหูดังเอเนาะ เมื่อมาเถิงแล้ว วันนี้ปี๋ลายน้องหนักเหมือนกั๋นเนอะ ศรัทธา วันนี้จะได้เจริญปอน จะได้เจิญป้อหลวงบ้านเฮาเนาะ ว่าผู้นำหมู่บ้านนี่กำนึ่ง เปิ้นก็มาทำบุญ ก็จะได้เจิญเปิ้นจิธูปจิเตนเนอะ เนาะ เอา ป้อลาม ป้อลาม ตั้งจุดเตนชนวนตั้งมั่นไว้ก่อนเนอะ แล้วจะได้เจิญป้อหลวง จิเตน เอาละ เจิญป้อหลวงเลยนะ ขณะนี้ก็ศรัทธาญาติโยมตังหลาย นั่งโดยอาการอันสงบระงับฮับปากเนอะ จะไปอู้ก๋านเริ่มแล้วเนอะ ขณะนี้ป้อหลวงบ้านเฮากำลังจิธูปเตนปู๋จาพระรัตนตรัยนะ เรียบร้อยแล้ว ยอมือยกมือไหว้เนอะ น้อมจิตน้อมใจ๋เบนหน้ามาตางพระเจ้าไปเนอะ เอา ผู้จ้วย ผู้จ้วย เกณฑ์ขันศีลหื้อป้อลาม ป้อสุมาเด้อ ผู้จ้วย เกณฑ์ขันศีลหื้อตุ๊ลุงทากำนะ เมื่อว่าเกณฑ์กั๋นแล้วเนาะ ต่อไปก็จะได้ฮับศีลเนอะ เอา ผู้จ๋ารย์ ว่าไปเลย มันหล้าแล้ว ต้องแตนเหมือนขา เดี๋ยวเปิ้นจะไปมัดหอมกั๋นอยู่ แม่เพ็ญเขา อาจจะไปใส่ลำไยก็อยู่ เอาเลย ต่อไปเฮาจะได้เอาศีลเนอะ ว่าพร้อมกั๋นไปเลยนะหลวงเนอะ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ จะ สีลานิ ยาจา ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต สัมมาโต สัมมาสัมพุทธัสสะ ป Buddhaṃ saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Tisaraṇagamanaṃ niṭṭhitaṃ. Pāṇātipātā veramaṇī sikkhāpadaṃ samādiyāmi. Adinnādānā veramaṇī sikkhāpadaṃ samādiyāmi. Kāmesu micchācārā veramaṇī sikkhāpadaṃ samādiyāmi. Musāvādā veramaṇī sikkhāpadaṃ samādiyāmi. Surāmerayamajjapamādaṭṭhānā veramaṇī sikkhāpadaṃ samādiyāmi. Imāni pañca sikkhāpadāni. Sīlena sugatiṃ yanti, sīlena bhogasampadā, sīlena nibbutiṃ yanti, tasmā sīlaṃ visodhaye. สาธุ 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 เอาแล้ว ศรัทธาเหย ตุ๊ลุงทาก็ได้ปั๋นศีลไปเป๋นตี้เรียบร้อยเนาะ ขอศรัทธาญาติโยมกำไว้ เก็บไว้หื้อมั่นเน่อ ไปเสียมันหาย กั๋นหายมาข้อสองข้อก็บ่เป๋นหยัง ศีลหน้าตุ๊ลุงก็มาปั๋นแถมเน่อ นะ ก็ 3 วัน 7 วันนี่เฮาก็มาฮับศีลในเติมนึ่ง อี่ป้ออี่แม่เขาไปวัดไปวาบ่ได้นะ เฮาก็เอาเนี่ยนะ ตึงมีวันนึ่งจะ 7 วัน วันเสาร์เฮาก็มาปะกั๋นแถมกำนึ่งนะ อันนี้สมมุติเฮาไปวัดดูเนาะลุงเนาะ สมมุติเฮาไปวัดนะ อ้าว ก่อนอื่นนั้นก็ตุ๊ลุงก็จะสวดนะ พญานกยูงทองไว้ก่อนเน่อ แคล้วคลาดปลอดภัย ไปเหนือไปใต้ไปใก้ไปไก๋ ไปตางน้ำตางเฮือ ไปตางบกตางอากาศ ขอเดินทางแคล้วคลาดปลอดภัยทุกตารางกิโลเมตรของการเดินทางเน่อ ลูกหลานเน่อ เพราะว่าพญานกยูงทองเนี่ยเปิ้นจะไปออกล่าหาเหยื่อในเถื่อนในป่านี่ เปิ้นจะต้องบทสวดบทนี้เน่อ อุเต อเป นี่นะ ปุถุนายพรานตกบ่วงเนี่ย ใส่แฮ้วก็ต๋าม ใส่คุบก็ต๋ามนะ ใส่เกิ้งก็ต๋าม มันตึงบ่ติดสักเตื้อ เพราะว่าเปิ้นสวดบทนี้เน่อลุงเน่อ Udetayañcakkhumā ekarājā harissavaṇṇo paṭhavippabhāso, taṃ taṃ namassāmi harissavaṇṇaṃ paṭhavippabhāsaṃ, tayajja guttā viharemu divasaṃ. Ye brāhmaṇā vedagu sabbadhamme, te me namo te ca maṃ pālayantu. Namatthu buddhānaṃ namatthu bodhiyā, namo vimuttānaṃ namo vimuttiyā. Imaṃ so parittaṃ katvā moro carati esanā. Apetayañcakkhumā ekarājā harissavaṇṇo paṭhavippabhāso, taṃ taṃ namassāmi harissavaṇṇaṃ paṭhavippabhāsaṃ, tayajja guttā viharemu rattiṃ. Ye brāhmaṇā vedagu sabbadhamme te me namo te ca maṃ pālayantu. Namatthu buddhānaṃ namatthu bodhiyā namo vimuttānaṃ namo vimuttiyā. Imaṃ so parittaṃ katvā moro vāsamakappayīti moraparittaṃ. เอาแล้ว สวดพญานกยูงทองแคล้วคลาดปลอดภัยเน้อ ศรัทธาเน้อ ภัยจากราชภัย โจรภัย มนุสภัย โควิดภัย ใจ้บาลีก็โควิดภัยเนี่ยเนาะ ก็ขอมันแคล้วคลาดห่างไกลจากโควิดต่างๆ เนาะ ภัยตังหลายนั้นก็อันตรธานหายไป แต่ว่าจะไปประมาท กาดจะไปตกนะเนาะ ต่อไปหยังแหมตุ๊ โอ้ ก็อันนี้ก็เฮาก็จะไหว้กุณโลมอันนี้นะ แล้วก็จะมาอีตังวันตากั๋นเป๋นลำดับต่อไป อ้าว ตุ๊ลุงจะว่ากั๋นเน้อ ไหว้กุณโลมนะ สาธุ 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 ข้าขอยกมือ 10 นิ้วขึ้นตั้งวางคิ้วไก่เกาเกศา ข้าขอนมัสการไหว้คุณพระปิตา 21 คุณพระมารดา 12 คุณพระแม่โพสพ 39 คุณพระพุทธเจ้า 56 คุณพระธรรม 38 คุณพระสังฆเจ้า 14 คุณอาจารย์ 10 คุณกรรมฐาน 8 คุณไฟ 6 คุณลม 7 คุณพระแม่ธรณี 21 คุณแม่น้ำคงคา 12 คุณอักขระ 33 คุณศีลห้ามี 11 คุณศีลแปดมี 12 คุณศีล 10 มี 21 คุณจตุปริสุทธศีลมี 27 คุณอรหันตา คือมรรคสี่ผลสี่นิพพานหนึ่งรวมเป๋นเก้า คุณอาสาสะปัสสาสะนิสาวาอาสะ คุณพระวิหาร 84,000 หลัง คุณพระมหาเจติยาเจ้า 84,000 ดวง ผู้ข้าตังหลายขออาราธนาคุณพระเจ้าตังหลายเหล่านี้จุ่งได้มาเป๋นสร้อยประดับสำหรับกายอันประเสริฐ เมื่อผู้ข้าตังหลายได้ดับจิตเสี้ยงชีวิตในสังขารปีใดเดือนใดวันใดยามใดคืนใดดังอั้นก็ดี ผู้ข้าขออาราธนายังพระคุณเจ้าตังหลายจุ่งมาเปิดประตูพระนิพพานคือเวียงแก้วแก่ผู้ข้าตังหลายแด่เต๊อะ นิพพานะปัจจโย โหนตุ โน นิจจัง นิพพานัง ปะระมัง สุขัง เอาแล้ว ศรัทธาญาติโยมตังหลาย ไหว้คุณโลมแบบย่อเนาะ ก็จบลงไป ต่อไปหยังแหมตุ๊ ปู่จารย์ ก็จะแผ่เมตตา อันนี้ก่อนจะแผ่เมตตาให้สัมภาสัตว์ตังหลาย แผ่หื้อตุ๊เก่าให้ก่อนเน้อ เอาว่าพร้อมกั๋นไปเลย อะหัง สุขิโต โหมิ ขอให้ข้าพเจ้ามีความสุข นิทุกโข โหมิ ปราศจากความทุกข์ อเวโร โหมิ ปราศจากเวร อัพยาปัชโฌ โหมิ ปราศจากอุปสรรคอันตรายทั้งปวง อนีโฆ โหมิ ปราศจากความทุกข์กายทุกข์ใจ สุขีอัตตานังปริหารามิ มีความสุขกายสุขใจ รักษาตนให้พ้นจากทุกข์ภัยทั้งสิ้นเถิด อันนี้เป๋นกำแผ่เมตตาหื้อกับตุ๊เก่าเฮานะลุงเน้อ นะ ต่อไปแผ่สัมภาสัตว์ตังหลายเนาะ เจ้ากรรมนายเวรหยังสัพเพสัตตาหมดอะนะ สัพเพสัตตา สัตว์ทั้งหลายที่เป็นเพื่อนทุกข์ เกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น อเวราโหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีเวรแก่กันและกันเลย อัพยาปัชฌาโหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้เบียดเบียนซึ่งกันและกันเลย อนีฆาโหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีความทุกข์กายทุกข์ใจเลย สุขี อัตตานัง ปริหรันตุ จงมีความสุขกายสุขใจ รักษาตนให้พ้นจากทุกข์ภัยทั้งสิ้นเถิด สาธุ อันนี้เป๋นก๋านแผ่เมตตานะลุงเน่อ เอาปิณไทยแหมกำลอ ปู่จ๋าร เอา ปู่จ๋าร เอาปิณไทยกำลอ แหม ปู่จ๋ารเอาละ ข้าพเจ้าขออุทิศผลบุญกุศลนี้ แผ่ไปให้ไพศาล ถึงบิดามารดา ครูอาจารย์ ทั้งลูกหลานญาติมิตรสนิทกัน คนเคยรักเคยชังแต่ครั้งไหน ขอให้ได้ในกุศลผลของฉัน ทั้งเจ้ากรรมและนายเวรเทพเทวัญ ขอให้ท่านได้กุศลผลนี้เทอญ สรรพสัตว์ทุกถ้วนหน้า เทพารักษ์จงประจักษ์ในกุศลผลนี้หนา ขอให้ท่านประสบสุขทุกเวลา สมดังข้าอุทิศให้ด้วยใจเทอญ นี่ อันนี้แบบไทยลุงเน่อ แบบไทย หยังแหมตุ๊ หยังแหม ปู่จ๋าร โอ้ ก็เอาหยาดน้ำมานี่ไหน เนี่ย จะหยาดน้ำนะลุงนะ เอาหยาดน้ำ อิทัง ยังกิญจินะลุงเน่อ เพราะว่าเฮาจะได้แผ่บุญหื้อหมดอะนะ แผ่ไปหาหมดอะ แล้วก็เฮาก็จะมีวันตาเนาะ วันตาน้อย วันตาหลวง สุมาคารวะครูบาอาจารย์ เอา ว่าพร้อมกั๋นไปเลยนะ อิทัง ทานะกัมมัง นิพพานะปัจจะโย โหตุ โน นิจจัง อิทัง สีละกัมมัง นิพพานะปัจจะโย โหตุ โน นิจจัง อิทัง ภาวะนากัมมัง นิพพานะปัจจะโย โหตุ โน นิจจัง ยังกิญจิ กุสะลัง กัตตัพพัง กัมมัง สัพเพหิ กะเตหิ กะตัง ปุญญัง โน อะนุโมทันตุ สุณันตุ โภนโต เย เทวา อัสมิง ฐาเน อะธิคะตา ทีฆายุกา สะทา โหนตุ สัพพะสัตตา สุขี อัตตานัง ปะริหะรันตุ มาตา ปิตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ญาติกา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ อะญาติกา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ปิสา สัพเพ ยักขา สัพเพ เปตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ นักขัตตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ เทวา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ อาจะริยุปัชฌายา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพพะสัมปัตติโย สะมิชฌันตุ โว เอาละ หยาดน้ำไปเรียบร้อย ศรัทธา สุดท้าย วันตาพระเจ้าเน่อ วันตาหลวง วันทามิ พุทธัง สัพพัง เม โทสัง ขะมะถะ เม ภันเต วันทามิ ธัมมัง สัพพัง เม โทสัง ขะมะถะ เม ภันเต วันทามิ สังฆัง สัพพัง เม โทสัง ขะมะถะ เม ภันเต วันทามิ คุรุอุปัชฌาจะริเย สัพพัง เม โทสัง ขะมะถะ เม ภันเต วันทามิ กัมมัฏฐานัง สัพพัง เม โทสัง ขะมะถะ เม ภันเต วันทามิ อาราเม พัทธะสีมายัง สัพพัง เม โทสัง ขะมะถะ เม ภันเต วันทามิ เจติยัง สัพพัง สัพพะฐาเนสุ ปะฏิฏฐิตา สะรีระธาตุ มหาโพธิง พุทธะรูปัง สะกะลัง สะทา นาคะโลเก เทวะโลเก พรัหมะโลเก ชัมพูทีเป ลังกาทีเป สะรีระธาตุโย เกสาธาตุโย อะระหันตะธาตุโย เจติยัง คันธะกุฏิง จตุรสีติสะหัสเส ธัมมะขันเธ สัพเพสัง ปาทะเจติยัง อะหัง วันทามิ สัพพะโส ผิด สาธุ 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 เอาแล้ว ศรัทธาญาติโยมตังหลาย วันตาน้อยยังอยู่เน่อ ก็เดี๋ยวเฮาจะวันตาน้อย วันตาน้อยครูบาอาจ๋ารย์แถมรอบนึ่งเน่อ วันทามิ ภันเต สัพพัง อะปะราธัง ขะมะถะ เม ภันเต มะยา กะตัง ปุญญัง สามินา อะนุโมทิตัพพัง สามินา กะตัง ปุญญัง มัยหัง ทาทัพพัง สาธุ สาธุ อะนุโมทามิ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 เอาแล้ว กิจกรรมเสร็จสรรพเรียบร้อยไปแล้วเน่อ ศรัทธาญาติโยมตังหลาย มีกำหยังต่างๆ เฮาก็ว่าไป สันเตื้อมันจะลืมเนาะ กั๋นลืม บางเตื้อบางทีบ่ได้ไปวัดไปวาแต่เหิงเมินนาน เฮาก็เอามา 7 วันนี่ก็มาไหว้กำนึ่งนะ ทุกวันเสาร์เน่อนี่นะ ไหว้พระฮับศีล โยงข้าวบาตร โยงข้าวพระเจ้า วันตาน้อย วันตาหลวง สัพเพ สัตตาเนาะ จบลงไป ตอนนี้ไป ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็จะได้น้อมนำเอาพระธรรมเทศนา มรดกธรรมปื้นเมืองเน่อ เปิ้นว่าสอนอันอุบาสกอุบาสิกาผู้สูงอายุ สว. นี่นะ ก็ยาวพอสมควรสักหน้อยนะ เฮาก็จะได้เตสน์ วานี้ก็พอดีก็มีท่านป้อตานเนี่ย เปิ้นอยู่บ้านต้นแก้วนะ สันป่าตองนะ มาแจ้งความจำนงกำพร้อมกับตึงอัน ท่าน ผอ. ชลวิทย์ ชื่นใจ เนาะ ผอ. โรงเรียนกิ่วแลหลวง ประสิทธิ์วิทยาเนาะ และเปิ้นก็นำเอาข่าวสารนาบุญมาประกาศโตยกะเดี่ยวก่อนเนาะ หลังจากธรรมจบแล้วก็จะได้ประกาศหื้อเน่อ สำหรับโฮงเฮียนแล้วก็งานบุญข่าวสารต่างๆ ก็กะเดี่ยวก็จะได้ประกาศไป ตอนนี้ไปเวลาไหลกุ่น เวลาไหลมาติ๊กๆ เน่อ เวลานั้นก็ไปอยู่เลยๆ ตุ๊ลุงก็จะเตสน์ธรรมก่อนเน่อ มรดกธรรมนะ ก็มีป้อตานต้นแก้วนะ กับท่าน ผอ. เปิ้นเป๋นเจ้าภาพ พร้อมกับตึงหลวงตึงหลายเนาะ ตึงหลวงตึงหลายโตย แล้วก็มีแม่เพ็ญ ขาวเตี้ยโตยอี้นะเนาะ แม่กรกำมล นายศรีไพร นางสาวนิภาพร เขยกลาง อันนี้เปิ้นก็ร่วมทำบุญมาแถม อุทิศบุญกุศลไปหาคุณแม่ยายผิน ยิ้มเขียว อี้นะ ตี้ล่วงลับดับขันธ์ไปสู่ปรโลกปันนา ก็ขอมาฮับเอาส่วนบุญกุศลในโอกาสกาละคราวครั้งนี้โตยเน่อ เอาละเนาะ เปื้อบ่หื้อเป๋นก๋านเสียเวล่ำเวลา ตุ๊ลุงจะเตสน์น้ำเตสน์ธรรมกั๋นเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กัมมัง สัตเต วิภัชชันติ ติ สาธโว ดูราสัปปุริสะตังหลาย ตังญิงจายเฒ่าแก่ ตังป้อแม่อาวอา ปากั๋นมามวลหมู่ ตังนาอยู่ดาฟัง พระสัทธรรมโอวาทบ่ได้ขาด ศรัทธายกมือสาไสยกล่าวไหว้ พระเจ้า พระธรรม พระสังฆัง พร้อมนั้นมีใจ๋น้อมเจยบาน ทำบุญตานบ่ขาด บ่ประมาทลาสา ได้เกิดมาโลกหน้า ตาเมนา พรนาบ่หัน ลู่แผ่ผันตายจากตามวิบาก ภัยมันป้องก็บ่ตันได้แก่ ดับจิตแผ่ตายไป บ่ว่าไผคนใด เอาสังไปตวยก็บ่ได้ ตะวันละไว้ในโลกา บุญบาปปาเต้าอาละ ติดผูกมันวิญญาณตา ตวยตาม ตวยติดตามทุกข์ยากเกิดมา หากบ่เหมือนกัน พ่องก็มาทุกข์ผานกัน อยากพ่องก็หากปานกลาง พ่องก็มีเงินคำเหลือใจ๊ พ่องก็บ้าใบ้สึ่งตึง พ่องก็ขาสึ่งแข้งลาก พ่องก็ปากแหว่งหูตา พ่องดำดำหน้าต่ำเตี้ย พ่องก็ขี้เปียขี้ปุ่ม พ่องก็มาห่มรูปหล่อ ไผหันก็พอก็งามนะ ด้วยตามกรรมแต่งไว้ พระกล่าวไว้เป็นคาถาว่า กัมมังสัตเต ภาวิภัชชาติ กรรมจำแนกสัตว์นาหื้อเป็นไปต่างๆ กันดังนี้ ตัณหาเก่าจีบรรยายว่าเราตังนาหลาย แก่เฒ่าอายุเข้ากลางคน อย่าเมาวนตังโลกเมาแต่รูปตัณหา การแสวงหาบุญไว้อย่ารอใกล้วันตาย รีบขงขวายเสียก่อน อย่าหยุดหย่อนตั้งดี กึ๊ดนิ่งกึ๊ดนึ่งทีอย่าเสียเปล่า ตัวแห่งเรานี้ก็แก่เฒ่ามาตึงวัน ดูเนื้อหนังก็มาเหี่ยว ผีปะเหี่ยวก็บ่ถามหา พ่องก็มีหน้าตาโกกโวก มีเต็มบ่าหกเต็มตัว มาไข้หัวก็มาเหมือนหาย เจ็บป่วยไข้ด้วยมาตั้งหูตาก็มาหม่อน เขี้ยวฟันก็มาหล่อนหัวขาว เป็นลมหนาวร้อยแปด เจ็บมาปวดแสบหูตาหลังแอวก็มากอง เตียวก็บ่คล่องซ้ำเส ปากก็มาล้นเล บ่สะต้อยบ่เหมือนเมื่อยามหนุ่มน้อยมีวันนะ เมื่อมีน้อยมีวัยก็มีเนื้อหนังไหลหดหูจ๋า ปากฟู่กลางยาละ ไฟดำแดงออกตามไขว้ จักเปรียบไว้ก็เหมือนต้นไม้ลูกคา ริมทาราไกลฝั่งบ่ตั้งยาวนานละ การกินการตานบ่ขาด หมั่นใส่บาตรฟังธรรม ตามหมากกำจำ ตกหมากกำจำศีลห้าศีลแปด ปฏิบัติตามแขวดกองธรรมนะ ในวันสำคัญมาไขว้ศีลน้อยใหญ่กลางวาสา ดับเป่งกาขึ้นแรม 8 ค่ำ ได้บำเพ็งธรรม อย่าแบกจำและสุมของ ไปบวกล่องหาปลา ออกต้งนาสวนไร่ การน้อยใหญ่ก็ดี ละเสียที่พักผ่อนตั้งแต่ละเป็นละอ่อนธรรมา ดับจีวาก็บ่เอาไปด้วยได้ เป็นป่านะ ย่อมละไว้โลกัง ชวนกันไปฟังธรรมพระเจ้า เอาเฮาแก่เฒ่ามาจะลา เข้าวัดเข้าวาเสียพ่องบ่ อันว่าจอง อันเป็นจองตางดี เป็นปารมีไปภายหน้า อย่าอยู่ท่าตางตาย การทำบุญหลายสร้างไว้ เป็นไม้ไต้สองมรรคา หนตางเถิงนิพพานจั้นฟ้า ไปโลกลาสบาย อย่าขงขวายตางบาป แก่แล้วหากฮู้หากรู้ตัว อย่าเมามัวแต่เหล้า เฮาแก่เฒ่าควรอาย เวลาตายมาไกล บ่ป๊นได้อบาย วิญญาณไปทุกข์ยาก ปาลำบากตัวตน เกิดเป็นคนปางเป่า บ่ฮักตัวเก่า เอกาจักปา จักปานา จักปานาด้วยบาปเหมือนเปิ้นอาบเปิ้นตม ปาลมจมใจ ใจไหนจักได้เบาบาง ได้หื้อสว่างตัวเก่า เฮาแก่เฒ่าอย่ารอเวลา เข้าวัดเข้าวาใจใจ บ่ใจ้ได้ไปตึงวัน วันเสาร์ วันสำคัญเต้าอันนา หื้อลาบ้านเกหา ลูกเมียกาอย่าห่วง ปาหื้อเป็นบ่วงตัณหา กานานาพักผ่อนบ่ปันนา กันนานาพักผ่อนนา ป๊นนาวันศีลก่อนก้อยทำ 7 วันนาตันขวบไขว้ อย่าหื้อละไว้อย่าเสียงานนะ อย่าไปเอาการมาอ้าง มีมากว่าการข้า มีมากเกิดมาแถมชาติ จักมีการหลาย จักโวยวายตัวเก่า คันนี้เล่ามีการหลายพ่อง เพราะตัวนายชาติก่อนบ่หยุดหย่อนการงานนะ เปิ้นนาจวนไปตานกราบไหว้ บ่ได้ว่าไหว้ว่าข้ามีการเลย เป็นกรรม อาจจะเป็นกรรมกำปาก เป็นวิบากด้วยตัน มีก้าการบ่หย่อนนา ปออิดปออ่อนนา ปอก็บ่รวย ซ้ำนาปาสวยล้ำมอกตามตี้หาก หันมาป้องก็จะลาแก่เฒ่า ก็ยิ่งเข้าหาการ มีลูกหลานก็บ่ใจ้ กันว่าลูกหลานทำไว้ก็บ่ได้เหมือนใจ กันว่าลูกหลานบ่ไปก็หาว่าเขาบ่พอละ แม่ป้อยากจนนา หาเรียกตนทุกข์คาบ กรรมวิบากปาตวย ซ้ำมาบ่รวยทุกข์ยาก อยู่กับลูกก็หากลำบาก เขาก็ว่าคนเฒ่าปากมาก มีก้าจมก้าแจ้งอยู่ตึงวันตึงวันนะ กันว่ามีเงินมีคำนี้ยอด เขาก็บ่ละทอดละนี้เข้าของ เพราะเข้าของมีใช้จ่าย ลูกหลานก็บ่นายดูเลี้ยงดู ตั้งปูนปูเมียงหมากซื้อมาฝากตึงวัน ขนมหวานจิ้นไก่ เขาก็เซาะไส้มาปาน ของกินนาสั่งบ่ขาด ตังจิ้นลาบแดงแดง ตังจิ้นแกงอ่อมต้มตา ตังลูกส้มของหวาน กันว่าต้องการก็ได้ บุญสั่งไว้หนหลัง ตังอาตังเวียกการก็บ่ทุกข์ยาก ลูกหลานหากโทษถามนะ ดูตั้งตานใจใจ บ่ยากไร้เงินนาทอง บุญนา บุญมาหอมชาติก่อน บ่หยุดหย่อนนา มาเติงเฮาล้ำเปิงพอไหว เกิดโลกไตบ่นาน อายุสังขารบ่เตี้ยง รู้ความเงี่ยงไปมา รู้จะลาแก่เฒ่า จักปิกเข้าตัว จักปิกเข้าตางตาย 100 ปีปายเป็นขนาด หากคนน้อยมาก หากจักเถิง จักกึดล้ำเปิงมาพอแล้ว ก็บอกกากาดแก้วตายไป ไปนอนหงาย และความไปจูจ้ำตี้เดียวกัน ตี้ป่ากำป่าเหี้ยว บ้านนั้นหลังเดียวสุสาน เฮาเยียะการสร้างไว้ บ่ตันได้เอา บ่ใจ้จักได้เอาไปตวย เถิงร่ำรวยจ้างมาผืนแผ่นผ้าครัวเรือนนะ ทั้งเงินทั้งทองเงินไล่นาไล่ก็ละไว้โลกา ปุตติปุตตา จักมาลู่จริงลู่ปา ย่าปู่ห่วงหาปิตามารดาตายบ่หลับตาเป็นเปรตทุกขเวทเวทนา อันนี้แลนา ป้อแม่ตังเฒ่าแก่ยิ่งจาย อู้เรื่องตายกั๋วขนาด แท้จริงหากเหมือนกัน เมียไผหันหลีกได้ มนุษย์ลุ่มใต้เมืองคน วิญญาณตนจักเกิดตี้ประเสริฐหลายดี ไปเมืองผีหรือเปรตบ่สังเกตก็ดี กั๋วจักปามัวทุกข์ยาก จักลำบากที่ลูนนะ จักทำบุญไว้มาก กั๋วทุกข์ยากอนาถา บ่ถามหาสร้างไว้กั๋ว แต่ได้เถิงตายกั๋นว่า บ่สบายป่วยไข้หายาไว้รักษา กั๋วกายามายามอด หนตางรอดเป็นดี จักสุขีเมื่อไปไปนา ยังบ่จะยังบ่สงสัย ก็มีด้วยประการดังกล่าวมานี้แลนา นิติตัง กิริยาสังวรรณนาวิเศษจา ห้องเหตุสอนคนผู้สูงอายุ ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 เอาแล้ว ศรัทธาญาติโยม ตุ๊ลุงก็เตสน์ธรรมกล่อมไปปิ้นตี้เรียบร้อย จบลงไปนะ ปิ้นธรรมสอนคนผู้สูงวัย สว อย่างตุ๊ลุงเขาเนี่ยกะ ตี้เปิ้นเฒ่าแก่แลมบ่อนมา ก็ขอบคุณเนอะ ตังเจ้าภาพก็หมายมีปอตาน ปอตานบ้านตุ่นแก้วนะ ปอตานนี่เปิ้นว่า โอ้ ปิ้นฟังรายการนี่ตั้งแต่สมัย 88 แล้วเนี่ย ฟังมาโดยตลอด ก็ต้องขอขอบคุณเนอะ เปิ้นมัน เปิ้นฮู้มาตางนี้เองนะเนาะ คนตี้เปิ้นฮู้เปิ้นก็ฟังเนาะ เปิ้นว่านะ ว่านี่เปิ้นก็มาร่วมบุญร่วมกุศล มาฝากข่าวสารงานบุญตวย ก็มีเจ้าภาพปอตานบ้านต้นแก้ว อำเภอสันป่าตองนะ อยู่ในคืนสีขาวเฮาเนี่ย แล้วก็ขอบคุณตางท่าน ผอ. ชลวิทย์ ชื่นใจ ท่าน ผอ. โรงเรียนกิ่วแลหลวง ประสิทธิ์วิทยาเนอะ เปิ้นก็ปิ้นเจ้าภาพตานธรรมตวยกั๋นนะ เปิ้นมาตวยกั๋นแต่ว่านี่ แล้วก็มีแม่เพ็ญขาวเตี้ย ก็จัดส่วนตานเหมือนเดิมเนอะ ตุ๊ลุง ตานไปหาปออุ้ยน้อยปาน แม่อุ้ยเงินนะ จินาอิ นายอเนก ชัยกวิน ก็ตานไปหาปอสอนชัย ชัยกวิน แล้วก็แม่กรกำมล เขยกลาง เปิ้นอยู่หนองหานสันทรายปู้นนะ ดอยน้อยพัฒนานี่ตานไปหาคุณแม่ยายผิน ยิ้มเขียว เปิ้นอายุ 100 ปีอะเนาะ ครับ แถม 3 เดือนบ่ ก็แต่เปิ้นก็ฌาปนกิจไปแล้ว เป็นวันตี้ 16 เมษาตี้ผ่านมาเนาะ ตานเข้าเจ้ากรรมนายเวรตวย แล้วก็แถมหลายท่านเนาะ ศรัทธาปิ้นเจ้าของ ปิ้นเจ้าภาพกั๋นตึงหลวงตึงหลายนะ กั๋นฟังก็ปิ้นเจ้าภาพกั๋นหลวงหลายอะนะ เอาปอนตวยกั๋นตึงหลวงตึงหลายกั๋นเน่อ ยะถาวาริวหาปูราปาริปูเรนติสาคะลัง เอวัมเมวะอิโตทินังเปตานังอุปกัปปติ อิสิตังปะติตังตุมหังคิปะเมวะสะมิชฌะตุ สัพเพปูเรนตุสังกัปปา จันโทปัณณะระโสยะถา มะณิโชติระโสยะถา ภะวะสัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภะวัตวันตะราโย สุขีทีฆายุโกภะวะ อะภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพะลัง สาธุ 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 ได้บุญได้กุศลเหมือนกั๋นหมดเน่อ ศรัทธาเน่อเนาะ พรุ่งนี้ก็ไปเตสน์อยู่ปู้นดอยนางแก้ว วันนี้ก็ 8 โมงล้อหมุนละนะ ตุ๊ลุงก็เกมผ้าปกไว้ละนี่ จะได้ไปนอนดอยนางแก้วนะ เป๋นครั้งตี้สามตี้สี่แล้วก็แฮะเนาะ ต่างเข้ากรรมเขาจะมาเนี่ยนะ ก็จนว่าไปคุ้นเคยกับครูบาอาจารย์ตังปู้นน่ะ ฝั่งตังปู้นน่ะ เจียงแสนเจียงฮาย เวียงป่าเป้า ดอยสะเก็ดเดียวกั๋นเนาะ เอิ้นไปตังขอบคุณตังปี้น้องบ้านถวาย บ้านต้นแก้ว บ้านบวกเนาะ บ้านแม่ขาน้อย บ้านเมืองงานะ วันแล้วนี่เปิ้นมา โอ้ เปิ้นมากั๋นหลาย สะเก่าดำโหตุลุงเนาะ เปิ้นไปตานปู้นมาก่อน ตานนั้นละคัง แม่จันสมบุตรเทพ บ้านถวายปู้นนะ เปิ้นตานละคัง แล้วก็โลดมาตี้วัดพระธาตุดอยน้อย สะเก่าดำโห ก็ขอบคุณมา ณ โอกาสตี้นี่ตวยเนาะ แล้วก็ศรัทธาญาติโยมตังหลายนะ ตุ๊ลุงก็จะขอประกาศข่าวสารงานบุญ ก็จะมีหลาย สันเตอก็อุทิศพาน โอ้ นิทานแถมเรื่องละตุ๊ ฮะ จะเต้นว่าฮะเนี่ย นิทานเรื่องนี้ก็ยาวเหมือนกั๋นนะ ศรัทธาเนาะ นิทานเรื่องนี้ก็ เอา ไหนก็หั้นน่ะ มันเกมไว้แล้วนี่เนาะ ทำก๋านบ้านไว้แล้ว นิทานก็ยาวอยู่ นิทานนี่ก็ยาวอยู่นะ ก็นิทานเรื่องนี้เปิ้นหื้อจื้อเรื่องว่า เหตุเพราะออกบวชนะ กุมภกะกาลชาดก เหตุเพราะออกได้บวชเป๋นพระฤๅษีจีไพรนะ ณ เชตวันมหาวิหาร พระพุทธเจ้าตรัสชาดกเรื่องนี้เปื้อสอนกุลบุตรจ๋ำนวน 500 คนเนาะ กุลบุตรนะ ตี้มาบรรพชาเหมือนกับเปิ้นบวชเณรภาคร้อนเนี่ยกะ เปิ้นก็สั่งสอนนะ สามเณรหรือว่าบรรพชาใหม่นี่นะ แล้วก็อาศัยอยู่ในโกฏิสันถาคาระนี่ คือเป๋นตี้สำหรับพระบวชใหม่ แล้วก็มาพระอาศัยตี้พระอาคันตุกะ เปิ้นจะมารวมกั๋นหั้นหมดอะนะ ตี้ธรรมศาลา แล้วก็จึงกล่าวชาดก เปื้อสอนหื้อภิกษุตี้บวชใหม่หื้อฮู้จักก๋านข่มกิเลสเนี่ย มีใจ๋ความมาดังนี้เน่อ ศรัทธาเน่อ มีใจ๋ความว่าอย่างอี้นะ ครั้งนึ่งเนี่ย พระตถาคตของเฮานี่ มาเสวยพระชาติเป๋นจังปั่นหม้อนะ จังปั่นหม้อ อยู่ในเมืองปาราณสี ครั้งนึ่งก็ไปหันพระปัจเจกะตึงสี่องค์ พระปัจเจกสี่องค์นี่ก็ก่ำลังสรงน้ำอยู่ในสระอโนดาต เมื่อว่าหันจริยาวัตรอันงดงามก็บังเกิดความเลื่อมใสเน่อ จังปั่นหม้อนี่นะ ก็เลยนิมนต์ไปหายังเฮือนของตน เปื้อถวายภัตตาหารเน่อ ครั้นว่าพระปัจเจกตึงสี่องค์นั่นนะ ตังหลายตึงสี่องค์ ได้ฉันภัตตาหารเสร็จสรรพเรียบร้อย จังปั่นหม้อก็เริ่มถามปิ้นตุน ปิ้นตุน ปิ้นตุน สาเหตุเพราะบวชเนี่ย เพราะอันใด เพราะอย่างใด พระปัจเจกะตังห้านั้นก็ได้ใจ๋ความว่า องค์แรกเนาะ พระปัจเจกะองค์แรก องค์ตี้นึ่งนั้นก็กล่าวว่า โอ้ เฮานี่บ่ใจ้คนธรรมดาสามัญชน เฮานี่เป๋นเจ้ากษัตริย์เมืองกอลกัน ราชาแห่งทันบุรี ทันปุระนะ มีอยู่หั้นวันนึ่ง เฮานี่ไปหันบ่าโมงเน่อ ตี้ถูกเปิ้นเต็ดกิ่งเต็ดก้านมันออกไปหมด ต่างจากโมงตี้เปิ้นได้เต็ดได้หานนะ เปิ้นก็มีผล มีลูก มีหน่วยสวยงาม ก็มาหันอย่างนั้นก็เลยตัดสินใจ๋ว่า ตัดสินใจ๋มาบวช โกว่าจะเกิดบ่วงแห่งมีบุตรนี่ อันนี้พญาเจ้าเมืองตุ๊แลงนะ อ้าว ต่อไปบ่วงตี้สอง พระปัจเจกะองค์ตี้สอง เปิ้นก็กล่าวว่า เฮานี่ก็คือเป๋นพระเจ้านักขที นักขที เป๋นราชาเมืองตักกศิลาปู๊น มีอยู่หั้นวันนึ่ง หันสตรีใส่กำไลนะ ใส่กำไลทั้งสองข้าง กระทบกั๋นดังกิ้งก้องกิ้งก้องนะ ก็ฮู้จักว่า เออ ก๋านอยู่ตนเดียว เดี่ยวโดดคนเดียวเนี่ย ทำหื้อเกิดมา เกิดฌานได้ง่าย ฉะนั้นก็เลยว่าตัดสินใจ๋ไปอยู่โดดเดี่ยวดีกว่าเว้ย จะไปปฏิบัติแล้วก็จะได้ฌานนี่นะ ก็เลยปลีกวิเวกออกบวช นี่ อันนี้คนตี้สองนะ ตนตี้สองนะ พระปัจเจกองค์ตี้สามก็กล่าวว่า เฮานี่ก็คือพระเจ้าเนมิราช พระเจ้าเนมิราชนี่เฮาก็คือพระราชาแห่งเมืองมิถิลานะ แคว้นวิเทหะ มีอยู่หั้นวันนึ่งเฮาหันก๋า หันก๋าโตนึ่งมันกาบจิ๊นเนื้อไปหื้อลูกมัน ลูกมันก็ลู่กั๋นกิ๋น แย่งกั๋นกิ๋น โอ้ เดี๋ยวก็ตกไป ตกจากฮังไปเองนะ จิ๊นเนื้อนั้น จิ๊นเนื้อนั้นก็เหมือนกิเลสว่ะนะ หากว่าเฮาได้ทิ้งไว้แล้วก็ย่อมจะป๊นตุ๊กข์นะ จึงเสียสละ สละสมบัติตังหมด สละพระราชสมบัติ ไป ตี้เป๋นก๋องตุ๊กข์นะ ออกบวชเลย นี่ อันนี้ตุ๊นตี้สามนะ ต่อไปตุ๊นสุดท้าย ตุ๊นตี้สี่ เปิ้นว่าจะหื้อ พระปัจเจกองค์ตี้สี่นะ เปิ้นก็กล่าวว่า เฮานี่ก็คือพระเจ้าทุมมุขะ ทุมมุขะนี่ราชาแห่งเมืองกบิลนคร มีอยู่หั้นวันนึ่งเฮาก็หันโค คือว่างัวนี่นะ งัวโตนึ่งนะ ก็มาถูกงัวโตใหญ่ขวิดจ๋นต๋าย งัวโตนั้นโตน้อยเลย งัวโตใหญ่ขวิดจ๋นต๋าย เพราะว่าต้องก๋านตี้จะแย่งนางโค มันแย่งนางโค ทำหื้อเฮาฮู้ว่ากิเลสตัณหาเนี่ย เป๋นสิ่งตี้นำมาซึ่งความเศร้าหมองนี่ จึงได้เสียสละออกบวช ทิ้งราชสมบัติตึงหมด ออกบวชเปื้อหาตางตัดกิเลสนี่ จังปั้นหม้อได้ฟังเหตุตี้เปิ้นออกบวชตังสี่องค์นั้นนะ พระปัจเจกตังสี่องค์นั้นก็กึ๊ดว่า โอ้ ขนาดสมณเพศ อยู่ในขนาดเป๋นพญาเจ้าเมืองนี่แหละเนาะ นะ เปิ้นยังขอความหลุดป๊นเลยละสละตึงหมดอะ ขนาดว่าเป๋นพระราชาตังสี่องค์ ก็ยังปากั๋นสละราชสมบัติเปื้อออกบวช ต๋นเฮานี่เป๋นเพียงจังปั้นหม้อบ่ดาย เฮาจะสละจังปั้นหม้อนี่ เฮาจะไปบวชเป๋นฤๅษี ในตี้สุด นี่ เรื่องนี้ก็จบลงไป ในกาลต่อมาจังปั้นหม้อนั้นก็คือเราตถาคต ข้อคิดเปิ้นบอกว่า กิเลสเป็นเครื่องกำหนดทุกข์นี่ กำเนิดทุกข์ เอาล่ะ จบศรัทธา อันนี้เป๋นนิทานธรรมเน่อ ก็มันก็บ่ใจ้ยาวสักเต้าใดแล้วนะศรัทธา ก็จบลงไป อันนี้เป๋นนิทานธรรมนะ เนี่ย ปากกามีไหนหั้นเนาะ เพราะฉะนั้นก็ศรัทธาญาติโยมตังหลาย นิทานนี้ก็จบลงไป เอามาเล่าสู่จู๊กั๋นฟัง ก็จะเอาไปตวยอยู่นะ เอาเถอะ ตุ๊ลุงไปดอยนางแก้ว มันจูนก้ำก็เอานิทานนี่ก่ะ เอามาเป๋นตี้ตั้งตี้มั่นเนาะ ก็ขอประกาศย้ำเตือนแหมกำเนาะศรัทธา วันพูกนี้แล้วเน่อ นะ ขอแจ้งประกาศประชาสัมพันธ์ข่าวสารงานบุญ ก็ขอกราบนิมนต์ครูบาอาจ๋ารย์ ไหว้สาบารมีธรรม แล้วก็จักจวนศรัทธาญาติโยมทุกท่านเน่อ เนื่องจากว่าในวันตี้ 24 คือวันพูกนี้นะ ตางคณะพระสงฆ์นักเผยแผ่ธรรม ตางสถานีวิทยุทุกเครือข่ายทุกสถานีนะ เปิ้นก็จะได้จัดหื้อมีก๋านสระเกล้าดำโห รดน้ำดำโหครูบาอาจ๋ารย์เน่อ พระมหาเถระ แล้วก็พระสงฆ์ตี้เปิ้นจัดรายก๋านทุกสถานีทุกเครือข่ายคลื่นสีขาว ณ ม่อนพระเจ้าศรีสองเมือง ม่อนปุ้นนะศรัทธาเนาะ ดอยนางแก้วนะ เขตรอยต่อเจียงใหม่เจียงฮาย ก็ดังกำหนดก๋านดังต่อไปนี้นะ 8 โมงเกิ่งเถิง 10 โมง พระสงฆ์ญาติโยมเดินทางมาเถิงก็ปากั๋นปักตุ่นปัจจัย อันนี้ตุ่นโลมเน่อ ตุ่นโลมจะใดก็ต๋ามแล้ว ได้กี่หมื่นก็ต๋าม ก็เปิ้นก็จะเสล่เขี่ยข่ายหื้อมันเต้ากั๋น 500 เหมือนกั๋นนี่นะ อันนี้ก็เปิ้นจะขี่ข่าย เปิ้นจะไปก็ปักโลมอะ ตุ๊ลุงก็จะไปปักอยู่นะ ไปปักตวยกั๋น แล้วก็เวลา 10 โมงเถิง 11 โมงก็ถวาย พระสงฆ์เจริญพระพุทธมนต์ก่อนเนาะ เพื่อความเป๋นสิริเป๋นมงคล ใผจะมัดมือกำจังก้าก็ได้นะ รดเกล้าสระเกล้าดำโหครูบาอาจ๋ารย์ในช่วงแรกนะ เปิ้นมี 2 วาระ อันนี้วาระแรกเน่อ กิ๋นข้าวงายไปเถิงเตงนี่นะ ต่อไปนั้นก็เตงเกิ่งเถิงบ่าย 2 โมงก็เปิดโอกาส วาระตี้สองก็เจิญญาติโยมทำบุญภาคต๋อนบ่ายนะ บ่าย 2 โมงพระสงฆ์เจริญพระพุทธมนต์ช่วงบ่าย แล้วก็ประกอบพิธีสระเกล้าดำโหสุมาคารวะครูบาอาจ๋ารย์เน่อ ปาถวายปัจจัยทุกรูป นี่ ไทยทานทุกรูป 2 โมงเกิ่งนั้นก็จะมีก๋านทำพิธีในก๋านสักการะปู๋จา ยังพระเจ้าศรีสองเมืองเน่อ เสียจากนั้นแล้วเฮาก็เดินทางกลับบ้านเฮาโดยสวัสดิภาพโดยปลอดภัย นี่ ฉะนั้นศรัทธาญาติโยมโอกาสนี้ก็จึงขอนิมนต์ครูบาอาจ๋ารย์ทุกรูปเน่อ เมตตาโลมกิจกรรมมาเป๋นเน่อนาบุญ ศรัทธาญาติโยมได้สักการะปู๋จากราบไหว้ แล้วก็ขอเจิญญาติโยมตังหลายทุกท่านเนี่ยไปร่วมปู๋จาคุณของครูบาอาจ๋ารย์ตี้เปิ้นออก เสียสละเวลา ทุ่มเทเวลามาหื้อธรรมะแก่ต้านผู้ฟังตังหลาย อย่างบ่าเดี่ยวเนี่ย ตุ๊ลุงลุกตั้งแต่ตี 1 อะเนี่ย อันนี้ตุ๊ลุงเรียกร้องเนี้ยนะ มันเป๋นฐานะ และมันเป๋นอัน เปิ้นมอบหมายถวายเวลาตุ๊ลุงตึงละนะ หมายความว่าธรรมะคือหน้าที่ ตุ๊ลุงก็มาจัดต๋ามเวลาตี้เปิ้นมอบหมายหื้อนะ โอ้ ติดนี่ใค่มาราธอนไปหน่อยเด้อ ไปก๋ายเสียงกั๋นเด้อนะลุงเด้อ สำเตอตุ๊ลุงก็มาหมั่นเนี่ยเนาะ ฉะนั้นศรัทธาเนี่ย วันพูกนี่ได้ไปลืมเด้อ ตั้งแต่ 8 โมงเป๋นต้นไปก็ไปปะกั๋นตี้ดอยนางแก้ว โอกาสนี้พระเจ้าฮับ พระเจ้าภาพเปาะเน้อ เปาะก็คือสังนะ สังชุดละ 1,000 1,000 ยังกุ่มป้อเด้อเน้อ ศรัทธาเนาะ ใก้ตี้ไหนก็ไปอันเป๋นเจ้าภาพตี้หั้น ตี้ตุ๊ลุงก็มีสี่ห้าเปาะเหมือนกั๋นก็แหะเนาะ ฉะนั้นมันก็ซ้ำซ้อนกับต้านพระครูเหมือนกั๋นนะ เปิ้นแจ้งสองตี้ก็มี แต่ว่าตี้นี่นี่ ตี้ตุ๊ลุงนี่มีห้าเปาะ 5,000 นะ แล้ว 5,000 นี่ก็จะเป๋นโอนมาเอ 1,000 แล้วก็ของอันแม่สายพิณจังซอเอ เอกอะ หมู่นั้นเปิ้นขอประกาศจื้อนะ ตุ๊ลุงก็จะเอาจื้อไปมอบหมายหื้อกับต้านพระครูอภิวัฒนวิกรม แต่มันซ้ำซ้อน เฮาก็แต๊ดออกไปเป๋นอันเดียวเอกอะนะ ศรัทธา ถ้าว่ามันเต้ามันเต้าก็ตึกไหนก็ตึกหั้นน่ะเน้อ ศรัทธาเน้อ ตึกไหนก็ตึกหั้นน่ะ แต่ว่าบังคับจิตใจ๋ไปมันตึกไหนก็ตึกหั้น กองทุนเปิ้นก็มีนะ ฉะนั้นก็ศรัทธาญาติโยมไปตึงหั้น เฮาก็ไปปักตุ่นปักยอด ถ้าว่าไผบ่ปักอัน ไผจะได้ฮับสังก็ดี บ่ฮับเปาะก็ดี เฮาไปปักตุ่นโลมนะซั่นเด้อ ไปปักตุ่นโลมหั้นน่ะ ปักตวยกั๋นนะ ตุ๊ลุงก็ไปปักตวยกั๋นนะ ศรัทธา วันนี้แล้วตุ๊ลุงเขาก็ 8 โมงนี่ก็รอหมุนน่ะ แต่ไปเน้อ ตุ๊ปี้หนุ่มเขาก็ไปเน้อ ตุ๊ปี้หนุ่มเน้อ ตามทีมงานวัดฝายหินนะ ต่อไปก็ขอประกาศข่าวสารงานบุญก่อนเน้อ ศรัทธาเน้อ เจิญร่วมทำบุญเป๋นเจ้าภาพทอดผ้าป่าสามัคคีประจ๋ำปี๋เกิดเน้อ เพื่อการศึกษา ณ โรงเรียน เปิ้นจะทอด ณ โรงเรียนชุมชนกิ่วแลหลงประสิทธิ์วิทยาเน้อ ประสิทธิ์วิทยานะ เลขที่ 67 หมู่ที่ 4 ตำบลยุหว่า อำเภอสันป่าตอง จังหวัดเชียงใหม่ ในวันอาทิตย์ที่ 1 พฤษภาเน้อ เวลา 16:09 นาที คือว่าบ่าย 4 โมงอะนะ โอ้ วันที่ 1 ก็วันแรงงานพอดีเน้อ ศรัทธาเนาะ วันแรงงานพอดี ฉะนั้นก็ขอเจิญเน้อไปร่วมบุญกุศลกั๋น ตึงภายในภายนอก ภายในก็มีครูบาอาจารย์ได้รับความอนุเคราะห์เนาะ ประธานฝ่ายสงฆ์ก็ท่านเจ้า ท่านพระอธิการจรัญ จันทรธัมโม จรัญธัมโม อีกนะ ก็เปิ้นเป๋นเจ้าอาวาสวัดกิ่วแลหลงเน้อ แล้วก็รองประธานฝ่ายสงฆ์ก็มีท่านพระปลัด ยากร ประภัสโล เนาะ ท่านพระไพโรจน์ อนุตตโร วัดกิ่วแลหลงนี่นะ แล้วก็ศรัทธาญาติโยมก็ไปร่วมบุญกุศลด้วยกั๋น ในการทอดผ้าป่าในวันที่ 1 นะ ศรัทธาญาติโยม เดี๋ยวมีรายละเอียดเหมือนกั๋นเน้อ อันนี้เปิ้นใบขอบอกครบรอบ เปิ้นว่างานครบรอบ 100 ปี๋ แต่กะดู ปอตานนี่ก็เป๋นศิษย์เก่าหั้นนะ เมียตุ๊ลุงครูตี้เปิ้นสอน อ้อ นะ ต๋ายบ่ได้ดอก ครบรอบ 100 ปี๋ โรงเรียนชุมชนกิ่วแลหลวงประสิทธิ์วิทยานะ เปิ้นจะทอดผ้าป่าสามัคคีประจ๋ำปี๋เกิดนะ ได้ 100 ปี๋แล้วนะ เพื่อการศึกษา เวลา 9 โมงนี่ก็พิธีทำบุญเพื่ออุทิศบุญกุศลทักษิณานุปทาน ผู้ตี้ก่อตั้งโรงเรียนตี้เปิ้นจะเป๋นครูบาอาจารย์ตี้เปิ้นล่วงลับดับขันธ์ไปนะ เปิ้นจะตานก๋วยเนาะ เปิ้นจะตานก๋วยน้อยนี่นะ ก็ได้รับความอนุเคราะห์เนาะ เป๋นผู้ประสานงาน เป๋นเก๊าเป๋นกั๋น โดยท่าน ผอ. ชลวิทย์ ชื่นใจนะ ผอ. โรงเรียนเฮาเนี่ย แล้วก็เวลา 10 โมงนั้นก็จะมีการพระสงฆ์ท่านนั้นเจริญพระพุทธมนต์เนอะ พระสงฆ์เก้ารูปเจริญพระพุทธมนต์ เตงนะก็เจิญรับประทานแบบโรงทาน 13 นาฬิกาก็เริ่มแต่งตั้งองค์ผ้าป่าเนอะ แต่งองค์ผ้าป่า 16 นาฬิกาคือ 4 โมงนะก็พิธีทอดผ้าป่าประจำปีเกิดนะ เพื่อการศึกษา มีโรงทานชงเย็นด้วยนะ อันนี้ก็งานนี้ก็เมตตาบารมีธรรมอาจารย์พระครูอภิวัฒนวิกรมจะได้ไปบรรยายธรรมด้วยเนอะ และตุ๊ลุงก็จะฝากฮ้อมไปในปอตานเนอะ ตุ๊ลุงนี่ก็อันจะได้ฝากฮ้อมไป เอางานต่อไปวันนี้ก็เหมือนกันเนอะ ที่วัดศาลา ตำบลน้ำแพร่ วันนี้วันที่ 23 เปิ้นก็ทำบุญอยู่เนอะ ทำบุญอยู่ที่วัดศาลา ตำบลน้ำแพร่ แต่ว่า 23 พฤษภาเดือนหน้านี้เปิ้นครบรอบ 3 ปีแห่งการมรณภาพของครูบาเจ้าอินตา กตปุญโญเนอะ เวลา 9 โมงนั้นนิมนต์ครูบาอาจารย์พระสงฆ์พิธีนะ สวดพุทธมนต์ธรรมนิยามสูตรนะ พระจะไปฮับโฮงตานสังฆทานก็ติดต่อได้ที่เมตตาบารมีธรรมหลวงปอพระครูโชติสุวรรณสอนนะ เจ้าอาวาสวัดศาลา ตำบลน้ำแพร่ อำเภอหางดง จังหวัดเชียงใหม่เนอะ คือหมายความว่าเดือนหน้านี่ครบรอบ 3 ปีแล้วดู เดือนหน้านี่พฤษภานี่จะจัดใหญ่พองเนอะ จัดใหญ่พอง ขอเชิญร่วมทำบุญสรงน้ำพระธาตุนะ 4 5 6 7 5 6 7 พฤษภาที่บ้านเวียง ที่วัดบ้านเวียงเนอะ บ้านเวียงหนองล่องนะ ที่กาดติดกาดงัวนะ อำเภอเวียงหนองล่อง เปิ้นจะมีการสวดมนต์ตานเบิกเนตรแถม เจริญพระพุทธมนต์นะ ในเมตตาบารมีธรรมอาจารย์ท่านพระปลัดพล จิระปุญโญนะ แล้วก็ปอกำนันสาธิตเขาเนาะ หรือว่าปอกำนันใหญ่เขา สารวัตรแดงเขา ครุฑเขาเนี่ย สทบุญศรีเขาเนี่ยนะ มีซออาจูขี้เม่งตัวเนอะ 4 5 6 7 พฤษภา ที่วัดบ้านเวียงหนองล่อง ที่อันวัดกาดติดนะ ศรัทธา ก็อันนี้เปิ้นฝากประกาศมาเนาะ เอางานต่อไป ศรัทธาเจิญโลมทำบุญวันพุธนี้แล้วเหมือนกันเนอะ 24 นะ เจิญโลมพิธียกยอดฉัตรอุโบสถของวัดศรีแดนเมือง ตำบลยางคราม อำเภอดอยหล่อเฮานี่แหละนะ ท่านพระอธิการบุญช่วย ประภังกะโล เจ้าอาวาส พร้อมด้วยคณะศรัทธาวัดศรีแดนเมืองทุกครัวเรือน ก็เปิ้นจะมีการทำบุญในการยกยอดฉัตรขึ้นสู่หลังคาอุโบสถ เวลา 9 โมง 39 เนอะ มีซอจันติ๊บ จอมตองเนาะ แล้วก็น้องพันนี สองคู่ด้วยกันนะ ไปปูจาผ้าแพก้าพวงมาลัยก้าเจิญกันได้เนอะ ปอบุญส่ง มนทิปันนะ กรรมการแก่วัดฝากประกาศมาเนอะ ข่าวสารงานบุญ ศรัทธาญาติโยมทั้งหลายก็ไปร่วมทำบุญกินตานกันเนอะ ใก้ไหนก็ไปหั้นนะ ศรัทธาไผศรัทธานะก็เข้าไป ไปกินไปตานนะ ในคราวครั้งนี้โตยเนาะ อันนี้ก็ขอขอบคุณนะ ข่าวสารงานบุญเวลานี้ก็บ่มีหลาย ข่าวสารงานบุญนะ ศรัทธาญาติโยม ถ้าลืมประกาศตั้งใดไปก็ขอสุมาเด้อเนอะ เพราะว่าข่าวสารงานบุญช่วงนี้ก็บ่มีหลาย หลังจากปีใหม่แล้วเนาะ ขอบคุณแม่ครูทองคำที่วงคำเด้อเนอะ ปออาจารย์สุดยอดแต๊ๆ เจ้า ฟังเตสอยู่ อันนี้จากเสาหินศรีบัวบานเด้อ อสม ด้วยนะ มาแตมแล้ว ปอบุญศรีญาณะ วันนี้ก็ฟังอยู่นะครับ โอ้ ขอบคุณปอบุญศรีญาณะ อันนี้โฆษกประจำหมู่บ้านเนอะ ประจำสุสานด้วย ประจำ สส แม่สุทัศน์ดีมูลนะ จากแสนพรหมทุ่งปีฟังอยู่ ตุ๊ปีเลินนะ ตุ๊ปีเลิน ผู้ก่อปะกันเนอะ ตุ๊ปีเนอะ ตุ๊ปีเลินจากเมืองฝางก็อยู่ อันนี้เปิ้นปินคอนโทรล เปิดวิทยุกับตุ๊ปีโจ้นะ ขอบคุณปี้ โยมปี้ยุพิน ปี้น้อย หอมมาลาจากแม่หยวกเนอะ อันนี้ก็หน้าศาลากลางกลางเวียงเจียงใหม่เนอะ แล้วก็มีแม่แดงอัมพร แตนดอกไม้จอมตองโตยฟังอยู่ แม่ครูยา กศน ผู้แม่ครูก็ไปเนาะ อาจารย์พระครูโสภณปริยัติก็จะไปอยู่กับแม่ครูยาเขา ทีมงานเปิ้นมีเหมือนกันนะ เปิ้นไปกำรถตู้กันเนอะ ขอบคุณป้อบุญธรรม ชัยกาดเนอะ ป้อฟังธรรมอยู่เนอะ ป้อฟังอยู่ตลอด ตุ๊ลุง ขอบคุณป้อบุญธรรมเนอะ ผู้เปิ้นไปปิ้นจานนั่นแหละ ผู้วันศีลนะ ปิ้นจานที่ไหนปุ้น เจ็ดลินบ่นะ ป้อบุญธรรมชัยกาดหมูเปิ่ง ขอบคุณตุ๊ปีเจ้าอธิการวิชาสุจินโน อันนี้เปิ้นปิ้นเจ้าคณะตำบลโมงน้อย เจ้าอาวาสวัดป่าตาลเนอะ ก็เลยขอเจริญพรไปตังป้อครูสุทัศน์ ป้อครูสุทัศน์กันทวังโดย ป้อครูนี่ก็เปิ้นปิ้นป้อจานวัดโดย ขอบคุณแม่ชื่นใจ ชื่นใจไพรวันนะ จากปางน้ำทุ เปิ้นก็ฮับสังเหมือนกันเนอะ บุญจะมอบหมายรายจื่อตึงหมดตี้เปิ้นแจ้งความจำนงตี้ตุ๊ลุง เอามอบหมายให้ท่านพระครู โยมชื่นใจวันพุธนี้ก็ วันไก่หันเปิ้นก็ไป นิมนต์ตุ๊ลุงชาด้วยนะ ตุ๊ลุงเซาด้วยเนอะ ตุ๊ลุงเซา ขอบคุณแม่เดือนเพ็ญทิมหว่าง จากปุ้นน้ำบ่อหลวงหนองห่าเนอะ อ้ายบรรจงกันทวงศ์ ตัวแทนน้ำดิบเหนือนะ สุมาลีพูดงามนี่ แล้วก็แม่แสงเอื้อยชุติวงศ์ แม่ย้อยสันทราย แม่หลวงสุมา ลังกาพิน จากป่าห่าเน่อ ตำบลเหมืองจี ฟังอยู่ อ้ายสุรชัยจากเหมืองจีหลง สุรชัยจากเหมืองจีหลง ฟังอยู่ตุ๊ลุง โยมอาลี อันนี้เปิ้นอยู่ปุ้น อยู่ตุ่นเปาสันกำแปงนะ แม่อุ้ยน้องด้วยเน่อ แม่อุ้ยน้องก็ฟังอยู่จากเวียงป่าเป้า แม่จิรพันธ์โมป้อ อันนี้เปิ้นไปอยู่แบบแม่ขจารปุ้นนะ น้องโบ้แม่ขจารนะ เวียงป่าเป้า แม่หลวงสายฝน จันทร์กุลนะ จากหนองผาขาว โยมแม่กันดา ศรีเนตร โยมแม่กันดาก็จะไปวันพุธ น้องเบลก็จะไปว่ะนะ ปะกันพุธน้องเบลเน่อ แล้วก็มีชมรมสกาย 87 นะ แล้วก็บุญช่วยบุญผลด้วย ยายพันธุ์ด้วย นี่ พุทธิธรรมคนเดิม นี่ แล้วก็มีโยมวันลานะ แล้วก็แม่ทิศปากทางเจริญเนี่ย เปิ้นก็ฟังกันอยู่เนาะ ศรัทธาญาติโยมทั้งหลาย ขอบคุณเน่อตี้เปิ้นได้ฟังกัน แล้วก็จำเตอเปิ้นทักทายมากำลุน ตุ๊ลุงก็บ่ได้ทักทายตังหลายนะ วันพุธนี้ก็ภาคสนามก็เต็มตี้เน่อ ศรัทธา ตุ๊ลุงกับท่านมหากับครูบาศรีหมื่น ก็จะทำหน้าที่ประชาสัมพันธ์ วันพุธเจ้าก็จัดนอกสถานที่ภาคสนามปุ้นน่ะเน่อ กับท่านมหาแบ่งคนละครึ่ง ตอนเจ้านะ ตอนเจ้าก็แบ่งกันคนละครึ่ง เอาละ ตอนนี้ก็จะเปิดสาย ศรัทธาตักตายก็เข้ามาเน่อ มาในเบอร์ 089 955 6506 เจริญปอนสายแรกก่อนเนาะ เจ้า ไหว้สาเจ้า กำโอกาสเข้า 49 ก่อน เอาไว้ก่อนเนาะ ก็เดี๋ยวของน้องมิลลิมันจะหมดกระแสนะเจ้า โรคโอมิครอน บ่จางไปไหน ก็อยากไปขายข้าวเหนียวมะม่วง กินตามกระแสกำลังมาโด่ง ข้าวเหนียวมะม่วงมิลลิมาแฮง เกยขายถูกๆ ก็มาขายแพง ก็ขายโตยแฮงกระแสเน่อเจ้า บ่ใจ้ลำขึ้น มันก็เหมือนเก่า แต่ก็เมาข้าว มะม่วงข้าวเหนียว มันตามกระแส บ่ดิดบ่เดี่ยว มะม่วงข้าวเหนียวก็เหมือนไม้ด่าง อ๋อ นึกว่ามันตัดเอาแต่เนาะเจ้า มันอย่างเดียวกัน เอาเป็นตัวอย่าง นิยมไม้ด่าง บ่เดี่ยวหายไป น้ำขึ้นลิบฟังตัก แม่ก้าตังหลาย กระแสหายไป กำหายหมดจ่อย ยายน้อยเข็นกลอน สุนทรข้าวซอย บ่นานก็น้อย บ่ผ่อทีวี ฟังบ่ฮู้เรื่อง มิลลิมาไขดิไขนี่ เปิดผ่อทีวีของเจ้านะเอ้ย เจ้า กำว่ามักนะเจ้า ภาษาไทยแปลว่าชอบนะเจ้า เอาไว้ซะจ้ะ เจริญปอน บัดตัด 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 ไม่ใช่ตัดไผเนอะ เจริญปอน อยากได้สาเจ้าตุ๊ลุง อ๋อ อันนี้น้องบัวชัยปราการเนาะ เจ้า แม่สีทอน ฟังเจ้าแล้วก็ชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า น้องบัว ฟังกับเจ้าแล้ว น้องบัวชัยปราการ กำลังใจเนอะตุ๊ลุง โอ้ ขอบคุณหลายๆ เนอะ ขอบคุณ เจ้า คุณแม่ ไหว้สาเจ้า จากชัยปราการ โทรมาหื้อกำลังใจแม่สีทอนนะ เปิ้นก็ปิ้นเจ้าภาพแถมเปาะหนึ่งนะ พร้อมกับคณะของเปิ้นเนาะ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง แม่สายทอง เจ้าแล้ว 98.75 ชัดเจนดีเจ้า ธัญญะแก้วนะ ตัวแทนพี่น้องห้วยการเนาะ เจ้า ตัวแทนพี่น้องห้วยการ เอาคนโทรก็เอา หลาย อดก็ได้ ก็โทรมาเถอะ มันเป็นหยัง เจ้าละเจ้า ผู้ก็บ่ได้ไปก็ฟังรายการสด ดานะแก้ว เจ้า สาธุ สาธุ เจ้า เจ้า ผู้ก็จัดปุ้นน่ะ นอกพื้นที่นะ ภาคสนาม วันนี้ก็ไป เจริญปอน เจ้าตุ๊ลุง แม่อุ้ยฟังอยู่เด้อ อุ้ยอิน แม่อุ้ยนี่มีบุญ แม่สาบ มีบุญ สามเมือง มีวาสนาไปแต่เปิ้นเนาะ ไป โอ้ พออยู่บ้านก็พอได้ดู มันบ่มีครู บ่มีเปิ้น บ่มีไผไปเนี่ย ต้อง เป๋นหยัง เป๋นหยัง เป๋นก๋ำลังใจ๋ แล้วก็เฮาก็ผ่อในเฟซในไลน์ โอ้ย ใจ๋นี่อยู่ปุ้นดอยตังแก้วปุ้นน่ะตุ๊ลุง เฮาก็ผ่อเอาในตี้เปิ้นถ่ายทอดหั้นเน่อแม่เน่อ ฟังรายการ บ่มี วิทยุเฮาแม่อุ๊ยเนี่ย ฟังได้มาตึงว่าได้ยินสักเทื่อ ก็จบข่าวอะกะนะ บ่เป๋นหยัง อยู่นิ่มๆ อยู่หั้นน่ะเน่อ ผู้ก็ตึงฟัง ฟังวิทยุเอาเน่อ สาธุ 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 มันเฮาก็เฒ่าก็แก่แล้วก็อยู่บ้านอยู่จ้องเนาะ ฟังแล้วก็ไปก็อันตราย แล้วก็ป้องกันตัวเอง บ้านเป็นหลุมหลบภัยที่ปลอดภัยที่สุด เจริญปอน ไหว้สาเจ้า ตุ๊ลุง จากลำปางเน่อ แม่น้อยอุตุดีเจ้า บ้านไร่นาน้อยเจ้า แม่น้อย ฟังอยู่เน่อ อุตุดีเนาะ เจ้า ฟังบุญญาวาสเจ้า ฟังแต่ต้นมาแล้วเจ้า แม่ 3 โมงแล้วเจ้า โอ้ บ้านไร่นาน้อยเนาะ เจ้า ลำปาง เออ ดีละ ดีละ สาธุ ไหว้สา ยินดีเน่อ เจ้า สาธุ สาธุ เจ้า อ้าว 0899556506 เจริญปอน ไปอันดอยนางแก้วค่ะ เจริญปอน ศรัทธาญาติโยมโทรเข้ามา เจริญปอน อู้ดังๆ ครับ ไหว้สาครับ ตุ๊ลุง โอ้ ป้อน้อยบุญปัน โอ้ เดินทางปลอดภัยเน่อ ตุ๊ลุงเน่อ งานนี้ถ้าบ่ได้ไปหาตุ๊ลุงซะเน่อ โอ้ ไปเป๋นหยังก่อน เป๋นหยังแหละ อยู่หลังบ้านฟัง แต่แม่จงดีเขาเปิ้นมาเนาะ ครับผม มานี่ติดงานทางบ้านครับ อ๋อ มันเป๋นธรรมดา ครับผม ครับผม ขอตุ๊ลุงเดินทางปลอดภัยไปมากลับสบายๆ เน่อ โอ้ ขอบคุณหลายๆ เน่อ ครับ ครับ ไหว้สาตุ๊ลุง เป๋นก๋ำลังใจ๋ตลอดเน่อ โอ้ บ่ค่อยฟัง บ่ค่อยโทรบ่ได้ เออ เจ้าบ่ค่อยฟังกะ บ่ฟัง บ่ฟังกะ บ่ค่อยโทร บ่ได้โทรบ่ได้ โอ้ ดีแล้ว ดีแล้ว ป้อน้อยโทรมาหื้อคนเนี่ย มันมาถึงเมืองฝางอะ ครับผม อ้าว ยินดีป้อน้อยเน่อ ป้อน้อยบุญปันมโนคร เปิ้นก็ฟังอยู่ แต่บ่ได้ไปแต่งานนี่นะ แต่ฟังอยู่ตางบ้าน เปิ้นมีธุระตางบ้านตวยเนาะ อ้าว เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง วันนี้แขมเมืองขมอนนั้นเด้อ ได้มีลมหายใจตื่นขึ้นมา ก็ได้ยินเสียงน้ำเสียงธรรมตุ๊ลุงเด้อเจ้า เจ้า สาธุ ฟังตุ๊ลุงตั้งแต่เช้าแล้วเด้อ แม่สุแก้ว ศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูนเด้อเจ้าตุ๊ลุง ติดตามตุ๊ลุงตลอดเด้อเจ้า ตุ๊ลุง ขอบคุณ เจ้า เด้อ บุญฮักษาเจ้า แม่สุแก้ว ศิลาพรนะ เจ้า 0899556506 อ่ะ โทรกันเข้ามา เจริญปอน นมัสการเจ้า อยู่ตางใดแม่ ที่โพธารามเจ้า โอ้ แม่สุแก้วเหมือนกันนะ เจ้า สุแก้วต่อสุแก้วแท็ดกันมานี่ โอ้ เจ้า ได้ วันนี้จับพอดีเลยเจ้า เออ ดีกะ ดีกะ ศรีโพธาราม เจ้า สารภี ตวยกันมาเลย สุแก้ว ศิลาพรนะ สุแก้ว เจ้า สีเหมือนกัน แต่ศรีโพธาราม เจ้า ชัดกันเลยวันนี้เจ้า เออ แต่เปิ้นก็ฟัง ผู้ก็ฟังอ่ะเนอะ ฟังทางเน็ตทางไลน์อย่างไรเนาะ เจ้า สาธุ 0899556506 เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่เพ็ญก้า เจ้า เออ แม่เพ็ญขาวเตี้ยว่าไปเลย เจ้า แสงไฟสว่าง ทางด้านกอยเด้อ สว่างใจ สว่างใจและแสงไฟ สว่างใจและแสงธรรมเจ้า ฟังชัดเจนด้วยเจ้าตุ๊ลุงเด้อ เออ ยินดี อ๋อ เจ้า แม่เพ็ญขาวเตี้ย อันนี้สะพานบุญเนอะ สะพานบุญ คนสู้ชีวิตนะ จากตาดจ้าง ยายพรมาแล้ว เจ้า มาจากเจ้าตุ๊ลุง ยายพรขาวเตี้ย เออ ป้าใจอยู่ไหน มันไกลกัน ยายพรนี่อยู่ร่อง มียายพรในนามสกุลหยังก่อ ขาวดำ ขาวดำกะ เนี่ย เออ ยายพรนามสกุลหยังก่อ มีกับเปิ้นเหรอ นามสกุลชัยวงศ์ โปดโธ่ จัดงามเนี่ย ชัยวงศ์ก็กว้างขวางกำแล้วกะ โอ้ เจ้า ชัยวงศ์ พี่น้องกับป้อกำนันสันติสุขเขาเนี่ย ชัยวงศ์อ่ะ พี่อ้ายไต้โหตุ๊ลุงนี่กะ อันแม่พร ยายพรเป็นลูกไผ โอ้ สุมาเดี๋ยวว่าเนาะ อันยายพรฟังเจ้าแล้วกะ เออ เพิ่นจังหวัดสักขวางวะ ว่า เออ เอาหลายๆ เนอะ ใหญ่แล้วหัวแดง หลับดีเนาะ เจ้า ร้องบัวแดง ร้องบัวแดง เพราะมันหลับหมดเลย เออ หลับหมดแล้วไง ฝนตกแล้วมันเย็นน่ะ โอ้ย ตก ตกนะ ฝนตกเหรอ เจ้า มันจะแล้งไปกำหนึ่ง เดือนหน้าพฤษภามาทำแล้วนะ ขอตกดีตกงามน่ะ เป็นแม่ลุ่มเนอะ เจ้า โอ้โห เมืองปาย เปิ้นเห็บถล่มนี่บ่อย่างหิมะ ตกเมื่อคืน เมื่อวันมันแดดยังไง ซักผ้า ซักผ้าซักโคไว้กันเนอะ บุกก็ไปวัดเนอะ ไปขอกับพระน้อยหั่น ขอขนมหน่อย ขอห่อนึ่งหน่อย อ้าว ยินดี ยินดี หาบ้างอะ มันยังคงมาบ้าง ได้รับดี อดเอากันเนอะ เออ มันอยู่ไกล กลางชุมชนก็อ่ะกะ อยู่ไกลวัดไกลวาลูก อันนี้ ยิน ก็เพิ่งแต่งหาบ้านละอ่อนน่ะ เออ ก็อ่ะกะ มันดังบุ่มบุ่มบ้ามบ้าม เมชั่นชิดลูก อ่ะกะ ยินดียายพรกันเนอะ ผู้โทรมาแถม ยายพร เจริญปอน เจริญปอน ติดแล้ว กราบนมัสการครับท่าน โอ้ สายบุญ แม่นอยู่ ยังไงพ่อง สบายสบายเนาะ บ่มีลมเนาะ แต่ว่าเนาะ หลวงพ่อมานิษฐาวโร เออ เหมือนว่ามีลมพัดลมผ่านเนาะ มีครับ มีฟ้า มีฝน มีลมนะ โอ้ แต่ขึ้นไปดอยตุงนี่มันมืดตึกอย่างกับทะเลหมอกอะ แต่ว่านะ ไปปิ๊กมา โอ้ ไปหลายเนาะ ก็คน 10 คนอะ ตุ๊ลุง ก็ทำบุญทำทานไปหลายๆ วัด ไปไหว้พระธาตุ แต่ตัวจริงถ่ายรูปถ่ายภาพมาด้วยอะเนาะ ที่ดอยตุงบ่ได้ไปหลายปีแล้วเนาะ อ๋อ เอาไปมันก็เปลี่ยนเนาะ อะไรหาตุ๊ลุงยองไปเนาะ นี่มาถึงวัดนี่เกือบ 10 โมงอะ ก็มาเนาะ คนไปถึงเก้าคนอะ 10 คนถึงคนขับ 11 ถึงตุ๊ลุงอะ โอ้ ม่วน เอาคนไปทำบุญทำทานพักผ่อน คนได้นอนวันน่ะ เออ ดีกะ ดีกะ เออ วันนี้นอนมาคลายเครียดพักผ่อนนี่หรอ ฟังธรรมะเมื่อเจ๊า กินข้าวแล้วเฮาก็ไปด้วยกัน เพิ่นว่านะ อ๋อ ไปเรื่อยๆ เอาบุญมาฝากมาเผื่อเนอะ ได้ไหว้พระธาตุดอยตุง ได้ไปถึงดอยจ้างหมู่ ปิ๊กมาพระธาตุแต๊ๆ ครับ โอ้ มาถึงบ้านก้อยมาละ คนเฒ่าเนาะ ก้อยมาอากาศตาลิโยเหรอ ตาลิโย 84 แล้วนะ ขับรถ โอ้ มีอะไรเปลี่ยนเลยอะ ก็เป็น โอ้ ผมเข็นเหมือนกันนะ มา มันก็ไปค่ำแล้ว มาถึงเปิดไฟเปิดหยังมาครับ ถึงบ้านพอดีอะ บ่าวไปเปิ้นก็มาเปลี่ยน เป็นหยังพ่อขับได้อะ เออ เปิ้นเมื่อคืนจังง่ายว่ะ เปิ้นว่า เข้ากงเข้าเร็วเนี่ย มาถึงดอยนางแก้ว ม่อนสีสองเมืองเนี่ย เอาบุญโงเมืองไหว้พระธาตุดอยสุเทพ ถึงพระธาตุอันสีสองเมือง อันว่าโทษจะขึ้นก็ขึ้นมานี่แหละ เดี๋ยว อันม่อนสีสองเมืองอะ ขึ้นวันไหน ขึ้นวันพุธกะ เออ อันจะไปวันนี้กะ 8 โมงนี่ก็รอบหมุนแล้วครับ จ้ะ เกมผักปกไปแล้ว ผมได้คารวะท่านพระครูละ อาจารย์นะ อาจารย์อภิวัฒน์อะ คารวะหลวงพ่อด้วยละ คารวะตุ๊ลุงสายตามสายนะ เออ ไปเป็นหยังก็หมู่เดียวกัน คารวะเสียเจือ หมู่เดียวกัน หมู่เดียวกัน ข้าน้อยขอคารวะตุ๊ลุงยองเนาะ เจริญพรนะโยม เออ ยังไงจริงเลย ข้าน้อยขอคารวะ สาธุ ไหว้สานะครับ เออ ไหว้สาครับ หลวงพ่อครับ สาธุ สาธุ โธ่ หลวงพ่อมานิดนี่ เปิ้นดูตางแอวกับตาลิโยให้อย่าง ไปไหนได้หมดอะ เอิ้นไปตางคุณแม่บุญปันอุปคำเด้อเนอ ฟังอยู่ก่อ จ้างกระดาษ เจริญปอน ไหว้สาตุ๊ลุง ท่านแม่ศรี แม่บุญศรีสร้างเล็ง เจ้า โอ้ย ปีนี้นี่นะ ได้อันป้ายแล้วตุ๊ลุง ไปปีนหยังก่อ โอ้ อนุโมทนาเนอะ โอ้ย บ่ขาดสักปีแต่ตุ๊ลุงแต่ เออ เออ มันรักล้ำปะนะตุ๊ลุงเอ้ย เออ เออ แม่น แกงโง่แกงห้าวก็มีเพิ่นหมดภาษี รอบหน้ารอบหลังแหละ เออ โอ้ อ๋อ เอาฟังกำมันเดี๋ยวมันได้ไปกินไปตานไหนอ่ะ จะมา แม่นเนาะ ตุ๊ลุง ก็มันบ่มีอันพาโคกแลนญาติโยมที่ว่า แต่กะ จะไปบ่เอิ้นบ่เอ้ย กันโกกันไปหมดไปสิ แต่จริงมันก็บ่ปิ้นหยังนะตุ๊ลุง ปิ้นหยัง แล้วมัน มันได้ มันคือเวลามันกักโต เขาบ่ได้ไปไหนไง มันไปได้ 7 วันนี่แหละ ก่อนใน 14 กันนะ เอ้ย อันแม่บุญศรี หลาน เจ้า หลานอันนั้น นะ บ้านหยังอ่ะ เออ หยุด หยุด เออ มันหยุดน่ะ มันหยุดอ่ะ เออ เออ เพิ่นเสียแล้วนะ เอาตู้บี้มาให้โทรไหนก็ได้ ถ้าตู้บี้ก็จัดมื่นแล้วว่ามันมีไฟง่ายก็ เออ ได้แล้วดีแล้ว เอ๊ะ ก็อยู่เลย เอ๊ะ ก็เอาตู้บี้มา สุดยอด เตะ กะ บี้โบ มาแตนก็ดีแล้ว โทษ เฮามันจะเป๋นนักเตะนะ ก็นึกเฮาไปเตะก่อนมาลายโผดนะ มันจังแหมนะ บ่เป๋นบ่หยัง พอหยุดมันไข้ในตุ๊ลุง มา น่ะ มันก็ศรัทธาในตัวเฮาแต่ เขานิมนต์ตุ๊ลุงเนี่ยกะ ก็แสดงความเสียใจกับหยุดด้วยเนอะ เสียหลานไปเนาะ มันนิมนต์มาเตะ โอ้ มันเป๋นหยัง ยังเกิดแก่เจ็บตายเนาะ ตุ๊ลุงเนาะ เป๋นธรรมดา เป๋นธรรมดาแต่ เจ้า เจ้า เอาหน้ามาทำพิธีตั้ง เจ้า ตุ๊ลุงเนอะ อย่ายินดีแม่บุญศรีหลายๆ เนอะ เจ้า เจ้า ไหว้สา โอ้ สา เจ้า กำลังใจ เจริญปอน เป๋นธรรมดาเนอะ อันหยุดเด้ย ไปกึ๊ดหยังหนัก เอาหน้ามาทำพิธีตั้งเลยหยุดเด้ย เจริญปอน ไหว้สาเจ้า แม่จันทร์ศรี ที่บ้านบางกอกเจ้า แม่สุมาเด้อเนอะ เตียน คือตุ้ม อันตุ้มน้ำครูบา ที่ครูบาน่ะ แก่ขาวเนอะ แก่ขาว เจ้าสีบุกเหมือนกัน สุมาก็คุณเนอะ ที่เจ้าแปลงผิดไป บุญยังช่วยอาจารย์มันไปสร้างกันไม่หนึ่งตัวว่า เป๋นหยัง เสียอีกนะเจ้า เป๋นหยังเจ้า สาธุ แม่จันทร์ศรี อันนี้อยู่อันน่ะ บ้านมะกอก แม่เสมเขาก้า แม่ว่านฟัง เจริญปอน ไหว้สาครับ แม่พ่อถนัดมาแล้ว ครับผม ฟังอยู่เด้อ ฟังตลอดครับ ฟังลุงตั้งแต่ 8 โมงครับ ห่วงเป้าหมู่สี่เนาะ ครับผม วันนี้ตุ๊ลุงจะไปให้ปลอดเดินทางความปลอดภัยนะครับ โอ้ ขอบคุณ ขอบคุณ เด็กอะ ครับผม ไหว้สาครับ อยู่ตางบ้านก็ฟังได้ ผู้ก็ออนไลน์มาเพียนะ ผู้ก็เอาเข้ารายการ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่สาวรักษ์เจ้า อ๋อ อันนี้พี่น้องชัยปราการเนาะ เจ้า ไหว้ ฟังตุ๊ลุงอยู่นะเจ้า อันนี้บอกอภิวงศ์นี่เนาะ อภิวงศ์ เจ้า เปิ้นอยู่ เจ้า เจ้า ไหว้สาเจ้าตุ๊ลุง ชัยปราการ ขอบคุณเนอะ สาธุ สาธุ 089-955-6506 อันนี้ 050 เลขหับ เลขหับ เจริญปอน สาธุเจ้า กราบนมัสการไหว้สาเด้อเจ้า แม่อินทนิล สิทธิ อยู่แม่สุนน้อย เมืองฝาง เด้อเจ้า โอ้ ฝากเปิ้นไปสาเก้าดำหัว ครูบาอาจารย์กู้ต๋นกู้องค์แล้วเนอะ ฝากก็ไป ประเด็นแรกว่าเปิ้นจะไปกั๋นวะ เหมารถตู้ไป บางคนจะจ่ายสตางค์ไปละ จะเปิ้นติดโควิดกั๋น เปิ้นไปบ่ได้ ยกเลิกก่อน เป๋นหยังอะเนาะ เตื้อหน้าก่อน เตื้อหน้าก่อน ก็เลยฝากกั๋นไป ฝากกั๋นไปดีละ เจ้า ยินดี โอ้ แม่ธนิน ฝากครูบาอาจารย์กู้ต๋นกู้องค์นะเจ้า ชัดเจนดีเจ้า แม่สุนน้อยเนาะ เมืองฝาง เจริญปอน ถ้าว่าเปิ้นเป๋นโควิดนี่ เฮาก็ยอบยั้งเนาะ ไปรถตู้ก็เดี๋ยวมันจะแพร่ เฮาก็อยู่บ้านฟัง เฮาก็ตึงหันรูปเนาะ หันรูป หันตี้เป๋นโตต๋น ตี้เปิ้นเข้ามา ทีมงานไฟหินเปิ้นจะไปถ่ายทอด เจริญปอน เจริญปอน ครับ นมัสการครับผม โอ้ ตังใดจ๊ะ ปอนั้น ปอออก ครับ ปอแสวงครับ โอ้ ปอแสวงแม่สวย ครับ โอ้ เจ้าติดเนี่ย ว่าจะกดเอาก่อน แต่สมมุตินั้นไหนเว้ยเนี่ยครับ ไปเป๋นหยังก่อน เดี๋ยวนี้ก็ติดแล้วเนาะ ครับ อันให้กำลังใจอยู่นะ ฟังอยู่ โอ้ ขอบคุณ ขอบคุณปอแสวงเด้อ ติดยาก เอ้า กดหมดสักทีครับ เป๋นหยังติดแล้ว ครับ ครับ ยินดีปอแสวง จากแม่สวยเด้อ เอา ขอบคุณเด้อ อำเภอแม่สวยปู้นน่ะเนี่ยนะ บุ้ยก็จะกายไปเนี่ย กะวัดศาลายกมือไหว้พระเจ้าหลวงน่ะ พระเจ้าหลวงในวัดศาลา ตำบลน้ำแพร่ เจริญปอน ไหว้สาเจ้าตุ๊ลุง ท่านแม่จันมาแล้ว ผู้ก็ได้ไปกินเปาะเนอะ วันถูกเขาจะได้ไปขึ้นสวรรค์เมืองคนแล้ว โอ้ แต่กะ แต่กะ แม่นเนาะ เพราะว่า ได้ไปไหว้พระธาตุสามพระธาตุ นะ สามองค์ก่อนนะ อันดอยตุงเนี่ยเป๋นไหว้ประจำปีเกิดตุ๊ลุงเนาะ แม่จัน เฮาก็ไปไหว้หั่น ได้ไหว้รอบเลยแหละ ปีนั้น แม่จันก็ดอยสุเทพเนาะ อ๋อ อันไหนหมดแล้ว มันมาจุ่มกันหมดแหละ เจ้า ไหว้ใกล้ก็ใกล้เนาะ นะครับ วันนี้ก็จะเดินทางไปกับอาจารย์พระครู ก็เกมผ้าปกไว้แล้วนะ ก็เต้นก้ามสังกะเอกะ คืนเดียวมันได้หรอ เจ้า เดินทางปลอดภัย มันอยู่บนนั้นส้มเย็นดี โอ้ เย็นดีกะ ไปลืมหมวกอุ่น แล้วก็ไปยืมยาตาแมงขุ่น แมงขุ่น ไปตาเนาะ กันแมงขุ่นคด ก็ ก่อน โอ้ มันอยู่บนดอย อากาศมันโล่งแล้ว อากาศโล่ง โอ้ โธ่ ลุ่มซุยๆ แล้ว บ่โธ่ มันต้องไปกู คนไปก็ทยอยกันไป ทุกครั้งอะ เจ็ดเต๋อแล้ว นั่นน่ะ เจ็ดเต๋อ แปดเต๋อ ก็เหมือนไทยเป็นโควิดอะ แต่อากาศ โอ้ โธ่ คนนี่ โธ่ จัดหลายเนาะ แล้วครูบาอาจารย์ก็จะไปหลายอะ ดู ตั้งแต่คุณแปะปูนลงมาดู ท่านพระครูวรธรรมนาถเขา ไปกันหมด ไปหันกุศลกุองค์อะแน่ ตึง วันศุกร์นะ ตึงดอยสะเก็ด ตึงเวียงป่าเป้า เปิ้นเขียนจื่อติดมาดู ตึงเมืองฝาง เนี่ย เมืองฝาง ตุปีโจ้เขา ตุปีเลินเขามาหมดอะกะ เปิ้นเป็นคอนโทรล เปิ้นเป็นอันเบื้องหลังความสำเร็จอะ อาจารย์วิศวัตรก็จะไป อาจารย์สมุ พระครูสมุวิศวัตร วรกิจโจก็จะไป เรียกอะ ท่านพระครูปลัดอุทัยเขา แม่แจ่มก็จะมา แถวปลัดเขาปุ้นน่ะ เทวดาแต่ๆ นะ ถูกนะ แต่กะ แต่กะ เจ้า ชัดเจนเลยเนี่ยเจ้า พรุ่งนี้เจอกัน พรุ่งนี้ปะกันแต๊ๆ เลย สาธุ สาธุ แม่จันเรือนใสนะ โอ้ ขอแอมสายอ่ะ แอมสายอ่ะ ตัวลุงเปิดสายหลัก เจ้า แม่จรูนนะ เจ้า แม่จรูน ปกปิงเมือง เจ้า อยู่เนี่ย ติดละ ติดละ แล้วทีแรกว่าจะไป ก็ ก็ได้นะกะ บ่ได้ไป ถ้าปิ้นหยังได้ไปก็ปิ้นหยังแหละเนอะ อยู่ตั้งบ้านผ่อ เอาหุบ เจ้า จะดูโทรทัศน์ เอา แม่ผ่อโทรทัศน์อะ เจ้า แต่ร่วมไปแล้วอะเจ้า อ๋อ ฝากห้องไปแล้วเนาะ ดีแล้ว เจ้า ดีแล้ว เจ้า ฝากไปแล้วเนาะ ขอบคุณเนอะแม่จรูน เดินทางปลอดภัยนะเจ้า เหมือนกันเนอะ ดูแลตัว สาธุ สาธุ ตุลุงจำเป็นต้องยกหูกันเนอะ เพราะว่าเข้ามาตั้ง 57 แล้วนี่เนาะ แล้วก็เดี๋ยวฟังท่านพระครูต่อเนอะ พระครูอภิวัฒนวิกรมต่อตุลุงนะ ยายน้อยกาดนัดนี่เปิ้นก็มาเล่าหื้อฟัง โอ้ ขอบคุณยายน้อย แล้วก็แม่ศรีทรจากหนองบัวชัยปราการ แม่สายทองธัญญาแก้วห้วยการ แม่อุ้ยอิน แม่สาบสะเมิงนะ ป้อน้อยบุญ แม่น้อยอุดุดี บ้านไร่ บ้านไร่นาน้อยลำปาง ป้อน้อยบุญปานมโนคร เสาหินฝาง ขอบคุณป้อน้อยเนอะ แม่สุแก้วศรีลาพร แม่สุแก้วศรีโพธาราม แม่เพ็ญขาวเตี้ย ยายพรร้องวัวแดงขึ้นชัยวงศ์กันเนี่ย หลวงพ่อมานิษฐาวโร สำนักสงฆ์หอมบุญ ป่าไม้แดงดอยสะเก็ด แม่บุญศรีสร้างเล็งเนอะ ตุ่นผึ่งหนองหล่อง แม่จันศรีบ้านมะกอก ปอถนัดขวงเป้าหมู่ 4 แม่สวรักษ์อภิวงศ์จากชัยปราการ แม่อินทนินจากแม่สุนน้อยฝางนะ ปอแสวงจากแม่สวยเนอะ แม่จันเรือนใส แล้วก็แม่จรูนปกปิงเมือง 19 สายพอดีอะเนาะ ขอบคุณกู้เสียงกู้สายเนอะ ก็ผู้ก็ปะกันในภาคสนาม ตุลุงก็นำรายการจากลาศรัทธาไปก่อน ไปดิหมุนคืนไปในเนอะ กำเดียวเฮาก็ฟังพระครูอภิวัฒนวิกรมต่อ อ้าว โชคดีมีชัย จัตตาโร ธัมมา วัฑฒันติ